మీలో ఎవరికైనా నిద్రపోతున్నప్పుడు కనుక గురకొస్తుందనుకోండి, దాన్ని మాత్రం డీప్ స్లీప్‌గా మాత్రం భావించొద్దు. చాలా సార్లు ఏమవుతదనంటే, వాడికేముంది గురక పెట్టి పడుకుంటున్నాడని మాట్లాడుకుంటాం. అంటే ప్రశాంతంగా పడుకుంటున్నారని చెప్పాలన్నా, లేదనంటే సంతృప్తికరమైన నిద్ర ఉండాలనుకున్నా గురక పెట్టి పడుకున్నాడు అని మాట్లాడుకుంటాం. కానీ వాస్తవానికొచ్చేటప్పటికి మీరు పడుకున్నప్పుడు కనుక గురకొస్తుంది అనంటే, ఖచ్చితంగా అది డీప్ స్లీప్ కాదు. అంటే మీరు ఎంతసేపు పడుకున్నా కూడా డీప్ స్లీప్ అనే స్టేజ్‌లోకి మన బాడీ గానీ, మన నిద్ర గానీ వెళ్ళదు. నిద్రపోతున్నప్పుడు గురకొస్తుంది అనంటే, అది హెల్తీ స్లీప్‌గా ఎందుకు పరిగణించకూడదు అనంటే, సహజంగా ఎప్పుడైతే గురకొస్తుందో ఆటోమేటికల్‌గా ఆక్సిజన్ లెవెల్స్ బాడీకి అందాల్సినంత వరకు అందవు. మైక్రో ఎరోజల్స్ అంటే డీప్ స్లీప్‌లోకి వెళ్దాం అనుకునే లోపులోనే కొంతగా మెలుకువ వచ్చి, మళ్ళీ లైట్ స్లీప్ అనే స్టేజ్‌లోనే ఎక్కువ సేపు ఉండడానికి ఆస్కారం ఉంటది. దీనివల్ల ఏంటండి మనకొచ్చే నష్టం అంటే, బాడీలో రికవరీ ఫేజ్ కనబడదు. పైపెచ్చు ఏంటనంటే నిద్దట్లోంచి లేచి లేవగానే ఇంకా నీరసంగానే ఉండడం, పడుకోలేదనే ఫీలింగ్ ఉండడం, నిద్ర సరిపోలేదనే ఫీలింగ్ కూడా మనకు ఉంటానే ఉంటుంది. ఖచ్చితంగా నెక్స్ట్ డే మన వర్క్‌లో ఎక్కువ స్ట్రెస్‌ని ఫీల్ అవుతూ వస్తాం. సో, మీలో ఎవరికైనా గురక ఉంటుందనంటే దాన్ని కామెడీగా తీసుకోవద్దు. ఇమ్మీడియేట్‌లీ ట్రీట్మెంట్ ప్రాసెస్‌లోకి వెళ్ళి ఖచ్చితంగా ఆ గురకను తగ్గించుకోవడానికైతే ట్రై చేయండి.